భారతదేశంలోనే మొట్టమొదటిసారి ఎర్రచందనం ఫామ్ ల్యాండ్స్లో 410 ఎకరాల మెగా వెంచర్తో మీ ముందుకు రాబోతుంది మా సంస్థ. ఇప్పటి వరకు 23 వెంచర్లు సక్సెస్ఫుల్గా కంప్లీట్ చేసి 24వ వెంచర్లు అడుగు పెట్టబోతున్నామండి. ఇది వచ్చేసేపటికి రోడ్డుకి ఇరువైపులా ఉంటుంది. ఇది నెల్లూరు జిల్లా చేజర్ల మండలం, చేజర్ల నుంచి 3 కిలోమీటర్ల దూరంలో, నెల్లూరు నుంచి 60 కిలోమీటర్ల దూరంలో ఉంటుందండి. మీరు చూడొచ్చు, సైట్ మొత్తం కూడా టోటల్ క్లియరెన్స్ అయిపోయింది. ఎర్రచందనానికి అనుకూలమైన నేలలే మనం సెలెక్ట్ చేస్తామండి. ఎర్ర నేలలు స్టోనింగ్ మిక్స్ అయిన ప్రాంతాన్ని మనం సెలెక్ట్ చేసి సాయిల్ టెస్ట్ చేసిన తర్వాత ఆ ల్యాండ్ మనం పర్చేస్ చేస్తాము. ఈ వెంచర్కి ఉన్న స్పెషల్ ఏంటంటే రోడ్డుకి 2 వైపులు ఉండడమే కాకుండా నెల్లూరు నుంచి ప్రతి 2 అవర్స్కి ఒక బస్సు అవైలబిలిటీ ఉందండి. మన వెంచర్ మీద వెళ్తుంటాయి. అదేవిధంగా మన వెంచర్లో ప్లాట్ కావాలంటే అడ్వాన్స్ బుకింగ్ చేసిన వాళ్ళకి మాత్రమే లేఅవుట్ వచ్చిన రోజు సెలెక్ట్ చేసే విధానం ఉంటుంది. కాబట్టి ఎర్రచందనం మీద ఉన్న మీకున్న అనుమానాలను తొలగించి ఇప్పుడే ఒక మంచి నిర్ణయం తీసుకుని మీ కుటుంబానికి బంగారు భవిష్యత్తు వేయండి. ఎందుకంటే మీ నిర్ణయమే మీ భవిష్యత్తు. థ్యాంక్ యూ.